ये तेरा मुखड़ा ही मुझको भाता है, देख के तुझको दिल को मेरे चैन आता है, देख के तुझको दिल को मेरे चैन आता है। गुरु गुरु অটো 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 কত কুকুর আছে দুইটা পিছনে দেখো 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 ধরো কুকুরটা যা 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 আমি তো আরো সুন্দর দেখতে তোমারও দেখতে ভিডিও বাবার দিকে তাকাও তো, বাবার দিকে তাকাও।